สวัสดีค่ะพี่น้อง มาพบมาพ้อกันอีกแล้วค่ะ ตอนนี้อยู่กับแอดมินแป้งโกนะคะ นี่มื้อนี้เฮาอยู่หน้างานนะคะ มื้อนี้เฮาทำการแสดงอยู่บ้านอีหลำนะคะ ตำบลอีหลำ อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษค่ะ นี่ศรีสะเกษเพชรบ้านแพงอีกแล้วค่ะ นี่ค่ะพี่น้อง ตอนนี้แอดมินอยู่ทางเข้าซื้อบัตรค่ะพี่น้อง บัตรเข้าชมหมอลำนะคะ 120 บาทนะคะ บัตรหน้างาน นี่ มาพบมาพ้อกันได้ค่ะ สนามเดิ่นกว้างอย่างดีเลยค่ะพี่น้อง ทางด้านหน้านี่เป็นร้านค้าร้านขายค่ะ นี่ ชิงช้าสวรรค์ ยังมีเหมิด ปุ้ย เดิ่นกว้างปานนี้ จุคนได้ 2-3 หมื่นแล้วค่ะพี่น้อง สุดยอดอีหลีค่ะ นี่ สุดยอด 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 แอดมินพาย่างไปเบิ่งนะคะ หน้าเวทีค่ะพี่น้อง ป๊าด แอดมินเหลียวเห็นแล้วค่ะ เวทีก็ขึ้นฉากแล้วค่ะ ตอนนี้ ลำโพงเรียบร้อยค่ะ เหลือขึ้นฉาก นานๆจะเหลือขึ้นไฟนะคะ โอ้ย สุดยอดค่ะพี่น้อง ป๊าด เห็นแวบๆแล้วค่ะพี่น้อง มีสาด มีฮ้านมิกค่ะ อ้าวแม่ เอ้ย สุดยอด สุดยอด เออ อีแม่เราค่ะ ขี่มอไซค์มาปูสาดค่ะพี่น้อง คักคัก อ้าวแม่ โอ้ย คนละผืนสองผืน สุดยอด สุดยอดแม่ นี่ สาดเต็มแล้วค่ะ เออ อันนี้ก็ได้ตัวเดียวไก่เดียว ไก่รถบ่ แม่ มาจักโมงล่ะ มาปูแต่จักโมง ว้าย มาปูวังหนึ่งนี่ มาปูวังหนึ่งนี่ ป๊าด มาปูแต่ 2-3 โมงปูแต่ 2-3 โมง จ้า มี สุดยอดอีหลี มาจักคนล่ะแม่ โอ้ บ่ทันฮู้แล้ว ทันฮู้ โอ้ยเนาะ นี่แหละอีแม่เรามานั่งเฝ้าสาดพี่น้อง เอ้ย ก็มานอนพร้อม จ้ะ เออ เออ ย่านสาดเสียเนาะแม่ เอ้ย เนี่ยพี่น้อง เดี๋ยวย่านเขาลักสาด ฝุ่นน่ะติ เขียนชื่อไว้พร้อมแล้ว เขียนชื่อไว้พร้อม สุดยอดเถอะ คุณเด้เขาว่าหุ่น โหดจัด เขียนโหดจัด เออ ถามยายเขาว่าหุ่น เออ ไม่ได้ค่ะ บ่อยากได้ เออ เออ ถามยายเขียนชื่อท้องใส่ไปก่อน สุดยอดแม่ สุดยอด หลังบ้านนี่แหละบักวิทย์ พี่นะ พี่น้อง เขียนชื่อไว้เบิด ทีมงานมักม่วนนี่ นี่ยังผืนใหญ่ค่ะพี่น้อง สุดยอด สุดยอด อีหยังก็แม่ เออ เขียนชื่อไว้นำแม่ เขียนชื่อไว้พร้อม เออ จ้า พอบ่ล่ะแม่ ผืนเดียว พออยู่บ่ ซั่นดอก มาจักคนล่ะแม่ มื้อแลง ที่บ้านนี่เลย บ้านนี่ เออ โอ้ สุดยอด สุดยอด บ้านนี่ไม่แก้ผ้าตลงแล้ววะน่ะ โอ้ ถ่ายไว้เป็นหลักฐานเลยบ่ค่ะ เออ สุดยอด หลักฐานเลยค่ะว่ามื้อแลงมันอยู่ตรงนี้ เออ เออ อิหยังก็แม่ จับไปไสอ่ะ จับ แม่จับไปไสก็แม่ จับไปไสก็ จ้ะ จับไปไสก็มาหั่น จับไปเชิงจ้ะ ว้าย ผู้ใดใหญ่สาดจับไปเลย ผู้ใดใหญ่สาดสิให้เด็กน้อยมาจับไปเชิงให้หมด โอ้ย เด็กน้อยบ้านแม่หลายแท้ใด เออ เฮ้ย อีแม่เรา สุดยอดค่ะพี่น้อง ฮู้จักบ่นี่ FC บอสโจนะคะ ห้ามย้าย โอ้ย ไอ้ไงโดนเด็กน้อยจับไปเซิง เออ คือโหดแท้เพิ่นวะ โหดบ่โหดก็ลอง โหดบ่พ่อ เออ ลูกกันสิย้ายนี่ดอกควายนั่นได้ไปเซิงแม่ เออ ผู้ใดคนใดถืกเซิงกับมาย้ายสาดข่อยเด้อ เอ๊ะ เด็กน้อยข่อยสิจับไปเซิงให้หมดเลยนี่ เนี่ย อันเดียวพ่อบ่วะ เอามันถือกันอย่าตีเรา อย่ามาใกล้ๆกัน เออ เออ ห้ามย้ายนะคะ นี่ เดินโดนตะปูแปดแล้วนะคะ เออ ถ้าใครย้ายโดนตอก เออ นี่ละมันจังไกลที่เบิ่งใกล้ๆเบิ่งเฮ็ดหยัง เออ กะสิเบิ่งใกล้ๆกันเนี่ยมันจังสี่ก็ได้ แต่วันนี้เบิ่งใกล้ๆมันจังสะใจดี แม่นบ่ค่ะ เออ เขาเฮ็ดแล้วเขาเอารถหนี เขาเฮ็ดพอแล้วเขาเอารถหนีมันสิกีดขวางข่อย ได้ยินบ่ ได้ยินบ่ค่ะ ใช่น่ะ เออ โอ้ยเนาะ เปล่าใหญ่รถให้อีแม่แล้วเนี่ย ฮะ คือหยัง เป็นลูกไผ่กรุงเทพดีกว่า ได้จี ผู้ใดลูกไผ่สุรินทร์ ผู้ใดสุรินทร์ ผู้ใดลูกไผ่สุรินทร์ เอาอยู่โรงเรียนนี่บ่ โรงเรียน ปักให้มันถืกปักหมุดอ่ะ ปักบ่เป็นเนี่ยปัก เบิ่งมันนี่สิสอนเวลาปักหมุดอ่ะ บ่ ปักไหน ปักจังใด เอาโทรศัพท์มานี่สิบ่ บ่ แล้วแต่ล่ะ ปักแล้วแต่ก็จะสิตกใส่เหรอ นี่แล้วก็ปักนี่ดิ ก็ไปเคาะ นี่ดิ รถของเราก็เริ่มต้นนะ มันนี่ 0 กิโลวะ นั่นน่ะ กดไอ้ดำ สีน้ำเงินนั่นน่ะ สีน้ำเงินมุมซ้ายสุดน่ะ จ้างมาถือครับ ก็เนี่ยโรงเรียนน่ะ นะ กดเบิ่งแต่มัน 0 กิโลหรือว่า 200 เมตร 300 เมตร มัน ก็เฮาอยู่นี่บ่แม่นแต่ ก็เฮาอยู่ดีแดงๆ ปักไว้หั่นแดงๆ ก็นี่แดงๆ ก็ถูกต้อง มันอยู่หม่องเดียวกันบ่บัดนี้ ก็อยู่หม่องเดียวกัน มันอยู่หม่องเขียวๆกันน่ะ ก็อยู่หม่องเฮาอยู่หม่องนี้ เออ แล้วหม่องแดงๆ ปักไว้หั่น บ่รู้ ก็แดงๆ อะ กดอันนี้ก็ได้ ตัวโรงเรียน เวลาเฮาเสียหลาย เวลาเฮาสิบอกอะ นี่บ่ โรงเรียนนี่บ่ เริ่มต้นเบิ่ง โอ้ย โอ้ เริ่มต้นเบิ่ง โอ้ เริ่มต้นเบิ่ง ใด นั่นละมุมมันละ อันนั้นละ อันนั้นละ โรงเรียนนี่บ่แม่นนี่บ่ สีน้ำเงิน บอกว่า อันนี้มันหมายความว่ากดเริ่มต้นความฮักของเฮานั่นน่ะ โอ้ย มันว่านะ จ้องใหญ่ด้วยนะ เออ มันว่านะ มันบ่กล้าเว้าเด้ เออ เออ มันเลยให้คนมีลูกมีเมียเว้าซื่อๆน่ะ โอ้ย มานี่สิบอก ใส่ หมดเว้าเลยแล้ว โทรมาเลยบัดนี้ ใส่ ตรงเด้อ ไหน เอาให้หน้าจอให้เขาเบิ่งกำดี เอา ใส่ล่ะ จะมากดโรงเรียน ก็เฮาอยู่โรงเรียนเด้ล่ะ การที่ส่งตำแหน่งให้เขาน่ะ เอาสิละออกก่อน แต่แปลอีกบ่บัดนี้ เรียบ ก็ถูกแล้ว ก็เฮ็ดจังซั่น เลื่อนหาก่อนได้แม่ ก็นั่นแหละ เลื่อนหาหม่องเฮาอยู่นี่ เออ เลื่อนหาหม่องก่อน เออ อันนั้นเจ้าของ เจ้าของยังสี่อยู่พี่มันปัก คุณน้องน้ำ อ้วนเลยครับ น้องน้ำเนี่ย เอาอีก มันน้อยจิบอก เอาแม่ขันอยู่สิ เอานี่ ปักแม่ เอาขันปักอยู่สิ เอาแม่ปักแม่ เอา นี่แหละปักอยู่สิ ก็เฮ็ดจังซั่นได้ล่ะว่าหั่นน่ะ นี่ มันต้องเรียนบ้างสิ เออ นี่ เออ หม่องเจ้าของอยู่นี่ เออ ปักก็ไปส่งมานี่ เออ นี่ โอ้ ก็ถูกแล้วก็เฮ็ดจังซั่นว่าหั่น มักเถียงดีว่ะ บ่ได้เถียงเด้ล่ะ เอาพี่น้องฝากด้วยค่ะ ไลฟ์สดกลุ่มปิดนี่วันที่ 17 นะคะพี่น้อง ปักอยู่แถวนี้ป่ะนั่น วันที่ 17 นี้ ห่าง 3 กิโล อยู่ทุ่งนาไอตอนนี้มือปราบนะคะพี่น้อง ส้มสอดแจ้งเนอะ บัตรเพียง 129 บาทนะคะ เดี๋ยว 3 กิโล รายละเอียดบัญชีเนาะค่ะพี่น้อง เดี๋ยวเฮาสิแจ้งอีกทีหนึ่งในกลุ่มนะคะ เข้าไปที่เพจเฟซบุ๊กแฟนเพจนะคะพี่น้อง สาวน้อยเพชรแพงแฟนเพจเด้อพี่น้อง เอาจังใดกะ ขอฝากทักเข้ามาด้วยค่ะพี่น้อง สำหรับคลิปนี้ก็เอาไว้ส่ำนี้ก่อนค่ะพี่น้อง สวัสดีค่ะ